মুমিন। কিন্তু এই ইমানদারের, মুমিনের সাইনবোর্ড তো আমাদের সামনেও লাগানো নাই, পিছনেও লাগানো নাই। কি পরিমাণ ইমানদার, কি পরিমাণ ইমানদার! বাংলাদেশে 90% মুসলমানের দেশ, মাত্র 8% হিন্দু ধর্মের মানুষরা। কিন্তু আমাদের শহরে আমরা দেখি, ওই যে পূজা চলতেছে, আজকে তাদের শেষ পূজার দিন, হাজার হাজার মানুষ। এরা কারা? এরাই তো আমার আপনার মতো মুসলমান, এরাই তো আমার আপনার কলিজার টুকরা সন্তানগুলি। আমাদের দাবি আমরা ইমানদার, আমাদের দাবি আমরা মুসলমান। কিন্তু আজ যে ইসলাম আপনাকে হিন্দুর মন্দিরে যেতে বাধা দেয় না, যে ইমান আপনাকে হিন্দুর পূজার অনুষ্ঠানে যেতে বাধা দেয় না, সেই ইমান কেমনে জাহান্নামের আগুন থেকে আপনাকে রক্ষা করবে? এই জন্য মুমিন কারা, ইমানদার কারা? একজন সাহাবী নবীজির খেদমতে আসে, জিজ্ঞাসা করলেন, "ওগো নবীজি, মুমিন কারা, মুমিন কারা, ইমানদারের পরিচয় কি?" হাবিবে কিবরিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাত্র দুইটা গুণ উল্লেখ করে ইমানদারের পরিচয় দিয়া দিলেন। إذا سرتك حسنتك وإذا ساءتك سيئتك. হাবিবে কিবরিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কি ইমানদার কারা? শুনো, লম্বা ওয়াজের দরকার নাই, মাত্র দুইটা কথার মাধ্যমে একজন মুমিনের পরিচয়। দুনিয়া যদি পাক আর না পাক, একজন মুমিন তাকে ইমানদার বলে দাবি করতে পারবে, একজন ইমানদার বলতে পারবে যে আমি ইমানদার, আমি মুমিন। নবীজি বলেন, "إذا سرتك حسنتك।" এ প্রশ্নকারী সাহাবী, যদি কোনো আল্লাহর গোলাম বান্দি কোনো নেক আমল করার সাথে সাথে অন্তরের মধ্যে যদি আনন্দ পায়, অন্তরের মধ্যে যদি খুশি অনুভব হয় যে আমি যে এইমাত্র আল্লাহর গোলামি করলাম, কতই মজা আমার অন্তরে অনুভব করতেছি, কত আনন্দ, কত খুশি, কত ভালো লাগা, কত স্বাদ অন্তরের মধ্যে অনুভব হয়। নেক আমল করলাম, আল্লাহর কুদরতি পায়ে সিজদা দিলাম, তিলাওয়াত, কোরআনে করিমের তিলাওয়াত করলাম, সুবহানাল্লাহ, সুবহানাল্লাহ 100 বার পড়লাম, ইস্তেগফার করলাম, তওবা করলাম, দুরূদ শরীফের আমল করলাম। এইভাবে যদি আমল করার পরে অন্তরের মধ্যে আনন্দ পায়, অন্তরের মধ্যে খুশি যদি অনুভব হয়, নবীজি বলেন, তাহলে 1 নম্বর তার প্রমাণ সে ইমানদার। আমরা তো নমাজ পড়ি, নমাজ তো পড়ি। যদি মজা লাগতো, যদি মজা লাগতো, তাহলে নমাজ ছাড়তাম না। যদি আমার তিলাওয়াতের মধ্যে মজা লাগতো, তাহলে এ প্রতিদিন তিলাওয়াত না করা পর্যন্ত আমার মনের শান্তি অনুভব হতো না। যদি জিকিরের মধ্যে আমার মজা লাগতো, তাহলে জিকির ছাড়তাম না। আল্লাহর জিকিরের মধ্যে যদি মজা লাগতো, তাহলে ছাড়তাম না। আওয়াবিনে যদি মজা লাগতো, আওয়াবিন ছাড়তাম না। চাশতে মজা লাগতো, চাশত ছাড়তাম না। তাহাজ্জুদে মজা লাগতো, তাহাজ্জুদ ছাড়তাম না। এই জন্য নেক আমলের মধ্যে মজা পাওয়া মুমিনের শান, মুমিনের লক্ষণ। যদি দুইটা টাকা যদি আল্লাহর রাস্তায় খরচ করতে পারি, মনের মধ্যে যদি খুশি অনুভব হয়, তাহলে বুঝতে হবে আমি ইমানদার, আমি মুমিন। নেক আমল করার সাথে সাথেই অন্তরে মজা পাওয়া, এটা হলো মুমিনের 1 নম্বর শান। নাম্বার 2, নবীজি বলেন, "وإذا ساءتك سيئتك।" হাবিবে কিবরিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেন, এই প্রশ্নকারী সাহাবীরে, শুনো, মুমিনের পরিচয়, যখনই কোনো গুনার কাজ করবে, গুনাহ করার সাথে সাথেই তার অন্তরের মধ্যে লজ্জা অনুভব হয়, অন্তরের মধ্যে ব্যথা পায়, অন্তরের মধ্যে দুঃখ বেদনা চলে আসে। হায় হায় কি করলাম, হায় হায় কি করলাম, গুনাহ তো করে ফেলেছি, নামাজ তো পড়তে পারি নাই রে, রমজানুল মোবারক চলে গেল, রোজা তো রাখতে পারি নাই, আজকে সারাটা দিন চলে গেল, কোরআন তেলাওয়াত করতে পারি নাই। আজকে সারাটা দিন চলে গেল, একটা বারের জন্য সুবহানাল্লাহ উচ্চারণ করতে পারি নাই। মিথ্যা কথা উচ্চারণ করে ফেললাম। গুনাহ করার সাথে সাথে অন্তরের মধ্যে ব্যথা লাগে, অন্তরের মধ্যে ব্যথা লাগে। নবীজির যুগে একজন মুমিন, একজন মুসলমান, একজন সাহাবী শয়তানের প্ররোচনার মধ্যে পড়ে গুনাহ করে ফেলেছিলেন, কিন্তু সহ্য হয় নাই। এই জন্য আহলুস সুন্নাত ওয়াল জামাতের আকীদা হলো সাহাবায়ে কেরাম মগফুর, সাহাবায়ে কেরাম মগফুর, ক্ষমাপ্রাপ্ত। গুনাহ যদি হয়ে যায়, এই গুনার উপরে সাহাবী টিকে থাকতে পারে না, সাথে সাথে মাফির জন্য, মাগফিরাতের জন্য পাগল হয়ে যায়। কেমনে মাফি পাওয়া যায়, কেমনে মাফি পাওয়া যায়? যখনই হাবিবে কিবরিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবিত, মাগফিরাতের ঘোষণা চলে আসে, মাগফিরাতের ঘোষণা চলে আসে। সাহাবী যখন শয়তানের প্ররোচনার মধ্যে পড়িয়া গুনাহ করে ফেলেছেন, ব্যভিচার করে ফেলেছেন, এবার কোনো সাক্ষী নাই, কিছুই নাই, নিজে আসিয়া নবীজির সামনে হাজির হইলেন। হাজির হইয়া বলেন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কাদ জানাইতু, ওগো নবীজি, আমি ব্যভিচার করে ফেলেছি, আমি জিনা করে ফেলেছি।" হাবিবে কিবরিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চেহারা আনোয়ার ফিরাই লইলেন, অন্যদিকে ফিরাইলেন। এবার ওই দিকে গিয়ে আবার বলেন, "ইয়া রাসূলুল্লাহ, কাদ জানাইতু, ওগো নবীজি, আমি জিনা করে ফেলেছি।" এইভাবে চারবার সাহাবী নিজের জবান দিয়ে স্বীকার করলেন। স্বীকার করার পরে এবার নবীজি সিদ্ধান্ত দেওয়ার সুযোগ হয়ে গেছে। নবীজি সিদ্ধান্ত দিয়ে দিলেন যে পাথর নিক্ষেপ করে দুনিয়ার থেকে বিদায় করো। এবার সাহাবীরা নিয়ে গেলেন, পাথর রজম মারা শুরু করলেন, পাথর নিক্ষেপ শুরু করলেন। পাথর নিক্ষেপ করতে করতে ওই সাহাবী যখন পাথরের আঘাতে আঘাতে যখন জর্জরিত, এমত অবস্থায় আরশের মালিকের দরজা খোলা। আরশের মালিকের দরজায় যখন নক করছে, নক করতে দেরি হয়েছে, আরশের মালিকের পক্ষ দিয়ে জবাব আসতে দেরি হয় না, কিন্তু দুনিয়াতে বিদায় হয়ে গেছেন। এবার নবীজির কাছে আসিয়া সাহাবায়ে কেরাম রিপোর্ট দিতেছেন। হাবিবে কিবরিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুইটা চোখ মুবারক দিয়ে ঝরঝরাইয়া পানি বের করলেন আর বললেন, "তোমরা কি করেছো রে? তোমরা জানো না আমার সাহাবী এমন তওবা করেছিল যে তওবা গোটা মদিনাওয়ালার জন্য যথেষ্ট হয়ে গেছে।" এই জন্য ইমানদারের শান পরিচয় হলো গুনাহ করার সাথে সাথে আপনাকে দিল বসতে দিবে না। তাড়াতাড়ি যাও, বুজুর্গের কাছে যাও, পীরের কাছে যাও, আলিমের কাছে যাও, মুহাদ্দিসের কাছে যাও। কেমনে মাফি পাওয়া যায়, কেমনে মাফি পাওয়া যায়? কারণ বান্দা বান্দি যখন গুনাহ করে, তখন মালিক অপেক্ষায় থাকেন, দেখি আমার বান্দা ফিরে আসে কিনা, ফিরে আসে কিনা। বাম কাঁধের ফেরেশতায় জিজ্ঞাসা করেন, "আল্লাহ, লিখে দিব না, অপেক্ষা কর, দেখ আমার বান্দা বান্দি কি করে। তওবার দরজা তো খোলা, দেখি আমার বান্দা বান্দি কি করে।" অপেক্ষা করতে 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 আরেকটা গুনাহ যখন করে ফেলে, তখন ফেরেশতা জিজ্ঞাসা করেন, "আল্লাহ, কি করব, লিখে দিব?" বলে, "হ্যাঁ, এখন লেখার সময় গেছে, তবে নেক আমলের একে প্রথম হইল 10, কিন্তু গুনার ক্ষেত্রে আমার বান্দার একটা গুনাহ লেখবা, এর চেয়ে বেশি লেখবা না। কিন্তু এত গুনার বোঝা নিয়ে যদি বান্দা বান্দি মালিকের সামনে দাঁড়াইয়া যায়, 80 বছরের হিন্দু ব্যক্তি সারাটা জীবন ইয়া সনম, ইয়া সনম করে ডাকলো, সনম দেবতাকে বলে, আরবিতে সনম দেবতাকে বলল, "ইয়া সনম, ইয়া সনম, ইয়া সনম।" 80 বছর উচ্চারণ করলো, কিন্তু সনমের কোনো জবাব নাই। হঠাৎ মালিকের পক্ষ থেকে হেদায়তের নূর দ্বারা অন্তর পরিষ্কার করে দিলেন, অন্তরের মধ্যে হেদায়তের আগুন জ্বালিয়ে দিলেন। এবার সনমের জাগাত উচ্চারণ হয়ে গেল সামাদ। এতদিন ডাকছিল ইয়া সনম, এবার তার উচ্চারণ হয়ে গেল ইয়া সামাদ। যেই মুহূর্তে সামাদ উচ্চারণ হয়েছে, আরশের মালিক আল্লাহর পক্ষ থেকে গাইবী আওয়াজ আসলো, "লব্বাইক ইয়া আবদি।" আল্লাহু আকবার বলেন, আল্লাহু আকবার। মালিক বলেন, "এ আমার গোলাম, তুই যে আমাকে রব বলে ডাকলে, সামাদ বলে ডাকলে, কিসের জন্য তুই ডাকলে রে? আমি তোর কাছে হাজির, বল কিসের জন্য?" বান্দার কানে যখন আওয়াজ পৌঁছলো, এবার বলে, "80টা বছর কোথায় শেষ করলাম? কার পিছনে 80টা বছর শেষ করলাম? আসল মালিকের সন্ধান তো এখন পাইলাম।" এই জন্য গুনাহ করার সাথে সাথে দিলের মধ্যে যদি ব্যথা লাগে, দিলের মধ্যে যদি অনুতপ্ত ভাব আসে, দিলের মধ্যে যদি লজ্জাবোধ হয় যে আমি কি করলাম, মালিকের এত নিয়ামতের মধ্যে আমি দাঁড়াইয়া ডুবিয়া আমি আল্লাহর নাফরমানি করলাম। লম্বা ঘটনা, ছোট্ট করে বলতেছি। মহিলা, সুন্দরী মহিলা, অভাবের তাড়নায় আরেকটা পুরুষ, বেগানা পুরুষ, তার প্রতিবেশী, সম্পর্কে ভাই, তার কিন্তু চোখ মেয়ের দিকে নিক্ষিপ্ত ছিল আগে। আগ থেকেই সে ছিল টার্গেট ওই মেয়ের দিকে, কিন্তু সুযোগ পায় না। একদিন সুযোগ হয়ে গেল, লম্বা ঘটনা, সুযোগ হয়ে গেল। এমতো অবস্থায় তার প্রয়োজন পুরা করা, এটা তার চাওয়া পাওয়া। এবার সে যখন প্রস্তাব দিল প্রয়োজন পুরা করার, পুরুষ ছেলেটা বলল, "তোমার প্রয়োজন পুরা করব, আমার চাওয়া পুরা করতে হবে।" "কি তোমার চাওয়া?" "আমার চাওয়া হইল আমার এতদিনের চাওয়া, এতদিনের স্বপ্ন, এতদিনের আশা আকাঙ্ক্ষা, তোমাকে নিয়ে কত স্বপ্ন, তো কত জল্পনা কল্পনা তোমাকে নিয়ে। আজকে সুযোগ যখন হইল, তাহলে তুমি আমার এই সুযোগটা দিতে হবে।" "তোমার প্রয়োজন কি?" "তোমার 1000 নায়, কোটি টাকার দরকার হইলে কোটি টাকা দিব, কিন্তু আমার মনের চাওয়া পূরণ করতে হবে।" মেয়েটার প্রয়োজন ছিল, দাবি মানলো। মানার পরে যখন সব প্রস্তুতি সম্পূর্ণ, সব প্রস্তুতি সম্পূর্ণ, এই মুহূর্তে আল্লাহর বান্দি একজন পবিত্র মহিলা ছিল, এই অবস্থা সে সহ্য করতে পারে নাই। এই সময় সে তার এই পুরুষকে বলল, "ও আল্লাহর গোলাম, ও আল্লাহর গোলাম, তুই আল্লাহকে ভয় কর, আল্লাহকে ভয় কর।" যেই মুহূর্তে মহিলার জবান দিয়ে আওয়াজ ফুটছে, আল্লাহর গোলাম এই অবস্থা থেকে ফিরে চলে আসলো। এমন তওবা করলো, এমন তওবা করলো, জিন্দেগির সব গুনাহ আল্লাহ তাআলা মাফ করে দিয়েছেন। وإذا ساءتك سيئتك। এই প্রশ্নকারী সাহাবী যদি গুনাহ করার পরে অন্তরের মধ্যে লজ্জা আসে, অনুতপ্ত আসে, খারাপ লাগে, তাহলে বুঝবা فأنت مؤمن, তুমি একজন খাঁটি ইমানদার, তোমার মধ্যে ইমানের পাওয়ার আছে, তোমার মধ্যে ইমানের নূর আছে। ইমানের নূর থাকার কারণে নামাজ আদায় করলে মজা পাও, ইমানের নূর থাকার কারণে কোরআন সুন্নাহর আলোচনা শুনলে মজা পাও, ইমানের নূর থাকার কারণে উলামায়ে কেরামের মহব্বত অন্তরের মধ্যে আছে, ইমানের নূর থাকার কারণে সুবহানাল্লাহ উচ্চারণ করতে মজা পাও। মিথ্যা কথা উচ্চারণ যদি করে ফেলো, তাহলে সাথে সাথে অন্তরে ব্যথা লাগে যে আমি কি করলাম রে, মিথ্যা কথা তো আমি উচ্চারণ করে ফেললাম, আমি তো আমার ভাইয়ের হক নষ্ট করলাম, আমি তো আমার বোনের হক নষ্ট করলাম, আমি আরেকজনের ইজ্জতের উপর হস্তক্ষেপ করলাম, আমি অমুকের জমিন আমি ধাক্কাধাক্কি করলাম, আমি অমুকের গীবত করলাম, আমি অমুকের চুগলখড়ি করলাম, আমি অমুকের ক্ষতি করলাম। এইভাবে যদি অনুতপ্ত চলে আসে, নবীজি বলেন, "ফাআনতা মুমিন", তাহলে নিঃসন্দেহে তুমি ইমানদার। এবার একজন মুমিন, মুমিনের পরিচয় পাইলাম, এটা পরীক্ষার জন্য কোনো পরীক্ষাগারে যাওয়া লাগবে না, কোনো মেশিন লাগবে না। আপনে যদি নেক আমল করলে মজা পান, জিকির করলে মজা পান, আল্লাহর কুদরতি পায়ে সিজদা করলে মজা পান, মা বাবার খেদমত করলে মজা পান, আরে অন্যের অধিকার আদায় করলে মজা পান, জিকিরের মধ্যে মজা পান, মসজিদে যাওয়া আসার মধ্যে মজা পান, ওলামায়ে কেরামের সান্নিধ্যে যাওয়া আসতে মজা পান, তাহলে বুঝতে হবে আপনার মধ্যে ঈমান আছে। সুদ খাইলে অন্তরে ব্যথা লাগে, ঘুষ খাইলে অন্তরে ব্যথা লাগে, জিনা করলে অন্তরে ব্যথা লাগে, তাহলে বুঝতে হবে গুনাহ করার সাথে সাথে যদি অন্তরে লজ্জা হয়, আল্লাহর দরবার, আল্লাহর দরজা খোলা, তওবার দরজা খোলা, বুঝতে হবে যে আপনার মধ্যে ঈমানের নূর আছে। নবীজি বলেন, "ফাআনতা মুমিন", তুমি ঈমানদার, কোনো সন্দেহ নাই। একজন মুমিন যখন কোনো নেক আমল করে, করতে দেরি হয়, পাঁচটা পুরস্কার পেতে দেরি হয় না। জি না, সুবহানাল্লাহ বাড়িত গিয়া বলবেন। ওমা, আপনারাও দেখি সুবহানাল্লাহ জানেন, তাহলে একটু বলেন না জোরে। না, না, হয় নাই, আরো জোরে বলেন। আরে দুইটা হাত উঁচু করে বলেন সুবহানাল্লাহ। আরো জোরে বলেন আল্লাহু আকবার। আরো জোরে বলেন আল্লাহু আকবার। কারণ সিরাতুন নবীর মাহফিল হচ্ছে, আর এলাকা যেমন এক মরা মরা ভাব। তো যারা আসে নাই, তারা তো বলতেছে যে আসলে মাহফিলে কেউ নাই, এদেরকে জানান দিতে হবে। কথা বলেন ঠিক না? হুজুর সামনে বসা, হুজুর বলতেন, "হর সালাম সালাম নাহি।" হুজুরের এবারত ছিল, "হর সালাম সালাম নাহি, বাজ সালাম খানে কে লিয়ে, বাজ সালাম পিনে কে লিয়ে।" তো হুজুরের সামনে সবক শুনাইতেছি। তে সব তাকবীর তাকবীর নয়, কিছু তাকবীর মানুষকে জানান দিবার জন্য, আর কিছু তাকবীর দুশমনের কলিজায় আঘাত দিবার জন্য তাকবীর হয়। কথা বলেন ঠিক না? আরে 2-3 বছর আগে পুরা ভারতের মধ্যে একটা যুবতী মেয়ে, একমাত্র একটা যুবতী মেয়ে নারায়ে তাকবীর আল্লাহু আকবারের ধ্বনি দিয়েছিল, পুরা ভারতের মসনদ কেঁপে দিয়েছিল। আল্লাহু আকবারের পাওয়ার কেমন? একজন মুমিন যখন নেক আমল করে, ছোট থেকে ছোট, বড় থেকে বড় আমল করতে দেরি হয়, পাঁচটা পুরস্কার পেতে দেরি হয় না। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা বলেন যে প্রত্যেক নেক আমলকারী যখন নেক আমল করে, তখন আরশের মালিক আল্লাহ পাঁচটা পুরস্কার দান করেন। আপনারা শুনবেন এই পুরস্কারের কথা, একবারে মন দিয়ে বলতেছেন। দেখেন জানি পুরস্কারের সংবাদ পাওয়ার পরে পুরস্কার নিয়া ঘরে যেতে হবে। রাজি আছেন তো ইনশাআল্লাহ? 1 নম্বর পুরস্কার, আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা বলেন, "জিয়াআন ফিল ওয়াজহি", নেক আমল করতে দেরি হয়, নেক আমলের মাধ্যমে 1 নম্বর পুরস্কার আল্লাহ তাআলা দান করেন, জিয়াআন ফিল ওয়াজহি, চেহারার মধ্যে খালি নূর আর নূর, নূর আর নূর। আরো আস্তে বলেন সুবহানাল্লাহ। কালো থেকে কালো, কিন্তু এই কালো ব্যক্তির সাথে হাত মিলানোর জন্য পাগল হয়ে যাইত মানুষ। একটা বার নি হাতের সাথে মুসাফা করা যায়, মুলাকাত করা যায়। আমরা দেখি নাই, আপনারা দেখছেন। আল্লামা বায়ুমপুরী রহমতুল্লাহ আলাইহি, শেখুল ইসলাম আল্লামা মুশাহিদ বায়ুমপুরী রহমতুল্লাহ আলাইহি, আপনারা দেখছেন তো? দেখনেওয়ালা এখানে আছেন। আর সখী হুজুর রহমতুল্লাহ আলাইহির সাথে বেশ গভীর সম্পর্ক ছিল, গভীর সম্পর্ক ছিল। মাত্র 30 কিলোমিটার দূর, এখান থেকে বায়ুমপুর 30 কিলোমিটার দূর। শেখুল ইসলাম বায়ুমপুরী রহমতুল্লাহ আলাইহিকে একদল গেলেন দাওয়াত দিবার জন্য যে, "হযরত, আমাদের এলাকায় মানুষ চাইতেছে আপনাকে নেওয়ার জন্য।" আমাদের হাফিজ সাহেব হুজুর রহমতুল্লাহ আলাইহি ঘটনা বলছেন, দাওরার বছর আমাদেরকে বলছেন, শেখুল ইসলাম বায়ুমপুরী রহমতুল্লাহ আলাইহিকে দাওয়াত দিবার জন্য একদল মানুষ গেলেন। যাওয়ার পরে বললেন যে, "হযরত, আমাদের এলাকার মানুষ আপনাকে দেখতে চায়, এই জন্য আপনাকে দাওয়াত দিবার জন্য আসছি।" বায়ুমপুরী রহমতুল্লাহ আলাইহি বললেন, "ও ভাই, আমাকে দেখার দরকার নাই, তোমরা যাও, গিয়া বলিও যে তোমাদের মহিলারা যে রান্না বান্না করে যে ডেগ, এই ডেগের নিচ দেখলেই আমি মুশাহিদরে দেখা হয়ে যাবে।" আল্লাহু আকবার। ওই ডেগের নিচ দেখলেই মনে করবা মুশাহিদকে দেখছে। কি পরিমাণ কালো, কি পরিমাণ কালো। কালি কালি বকতি হ্যায়, কালি সবসে বহলি হ্যায়। হুজুরর কসিদা। کالی کالی بکتی ہے، کالی سب سے بھالی ہے، آنکھ کھول کر دیکھ تیرے آنکھ کی پتلی بھی کالی ہے۔ এক বেটা পাগল আছিল, এক লুড়া লেংড়া, অর্থাৎ সব লাইনে দুর্বল এক মহিলার আশিক আছিল। এশকো যে পড়ে, তার কাছে তো ইটা যে সময় মুড়া মারে, ই মুড়াত বুঝা যায় মুতি বাইয়া পড়ে। কথা বলেন ঠিক না? আশিক আর মাশুকের এশকের সমুদ্রে যখন ঝাঁপ দেয়, তখন আর সাদা, কালো, লাল, এগুলা কোনো পার্থক্য থাকে না। শেখুল ইসলাম আল্লামা মুশাহিদ বয়মপুরী রহমতুল্লাহ আলাইহি তো কালো ছিলেন, কিন্তু এই কালোর মধ্যে এত পাওয়ার ছিল, এত নূর ছিল, এত নূর ছিল, এত নূর ছিল, সামনে গেলেই দেখা যায় যে মানুষটা আশিক হয়ে যায়। এই কালোর মধ্যে কি পাওয়ার, এই কালোর মধ্যে কি পাওয়ার! এই জন্য আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বলেন, ও দুনিয়ার আল্লাহর গোলাম বান্দি, নেক আমল করবা, 1 নম্বর পুরস্কার ضياء في الوجه, চেহারার মধ্যে আল্লাহ তাআলা আলো নামী চাদরটা দিয়া দেন। চুম্বকের মতো টানতে থাকে, চুম্বকের মতো টানতে থাকে। নাম্বার 2, আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বলেন, নেক আমল করতে দেরি, 2 নম্বর পুরস্কার পেতে দেরি নয়, نورا في القلب, যে কলবটা হলো আমাদের রাজা, আর আমাদের বাকি অঙ্গ প্রত্যঙ্গ হইল প্রজা। এবার রাজায় যেভাবে নির্দেশ করে, এদিকে যাইতে হয়। এই জন্য এই দিলটার মধ্যে নূর নিয়ামত দান করেন। অন্তর যখন নূরওয়ালা হয়ে যায়, শুধু চোখের সামন দেখে না, শুধু মাটির উপর দেখে না, শুধু আসমানের নিচ দেখে না, আরশে মুআল্লা পর্যন্ত দেখার শক্তি হয়ে যায়, সাত তবকা মাটির নিচ পর্যন্ত দেখার শক্তি হয়ে যায়। এরকম পাওয়ার, এটা হলো দিলের নূর, কলবের নূর। أفمن شرح الله صدره للإسلام فهو على نور من ربه। দিল যখন পরিষ্কার পরিচ্ছন্ন হয়ে যায়, সময় নাই, নাই ঘটনা বলতাম। আমাদের দাদা উস্তাদের উস্তাদ শেখে চৌগরি রহমতুল্লাহ আলাইহি, আমার দাদা উস্তাদ, আর উস্তাদের উস্তাদ আল্লামা শাহ আনোয়ার কাশ্মীরি রহমতুল্লাহ আলাইহি রাস্তা দিয়ে হাঁটতেছেন, অপর দিক দিয়ে একটা অতি সুন্দর একটা হিন্দু যাইতেছে। এবার শাহ সাহেব রহমতুল্লাহ আলাইহি ওই ব্যক্তির বায় তাকাইয়াও দুইটা চকুর পানি ঝরঝরাইয়া ছাড়লেন। ব্যাপার কি রে? সাথীরা বলেন, "হজরত, এটা তো হিন্দু মানুষ।" "আরে, আমিও তো জানতেছি হিন্দু, হিন্দু আমি জানতেছি, তাহলে কেন চোখের পানি তার দিকে তাকাইয়া?" আল্লামা শাহ আনোয়ার কাশ্মীরি রহমতুল্লাহ আলাইহি বলেন, "ও ভাই, আমি কেন পানি ছাড়লাম জানো? এত সুন্দর, এত সুন্দর, মনে হয় আল্লাহর দরবারে সে দুনিয়াতে আসার আগে চাইছিল, 'আল্লাহ, আমারে দুনিয়াত তখন পাঠাইতা, তাহলে আমার সুন্দরটা এমন দিও, আমার রংটা এমন দিও, আমার হাতটা এমন দিও, আমার চোখটা এমন দিও,' যেমন সে দাবি করিয়া নিয়া আইছে। এত সুন্দর, এত সুন্দর, কিন্তু তার ভিতরের দিলটা কয়লার মতো কালো, যে দিলের কারণে জাহান্নামের আগুনে জ্বলতে হবে। এই জাহান্নামের আগুনে যখন জ্বলবে, এই সুন্দর রংটাও জাহান্নামের আগুনে জ্বালাবে। এই চিত্রটা আমার চোখের সামনে ভাসতেছে, এই জন্য আমার চোখের পানি ছাড়তেছি।" এটা দিলের নূর, দিলের নূর। হিন্দু বেটায় দূর থাকি দেখে, তারা আমার বায় খালি চাইয়া কানাকানি করে, দৌড়াইয়া আইছে, আইয়া কইল, "আমরা আমার বায় দেখে খালি কানাকানি করো কেনে?" বলে, "কানাকানি করিয়ার না, তুমারে যেখান কইবার ওখান শুনো।" যেমনে কইছইন, কওয়ার সাথে সাথে কয়, "আপনার পবিত্র হাতখান বাহির করেন, আর আমার অপবিত্র হাত আপনার পবিত্র হাতে রেখে ঘোষণা দিলাম, أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله।" এটি হইল নূরওয়ালা কলব। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বলেন, নেক আমল করবা, 2 নম্বর পুরস্কার, ونورا في القلب, অন্তরের মধ্যে আল্লাহ তাআলা নূর নিয়ামত দান করেন। এই নূর পাওয়ার পরে শুধু উপর দেখে না, আসমানের নিচ দেখে না, জমিনের উপর দেখে না, আসমানের উপরও দেখে, জমিনের নিচও দেখে। 3 নম্বর পুরস্কার, আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বলেন, আনহুমা বলেন, ও দুনিয়ার আল্লাহর গোলাম বান্দি শুনো রে, নেক আমল করবা, করতে দেরি, 3 নম্বর পুরস্কার পেতে দেরি হয় না। 3 নম্বর পুরস্কার, ওয়া সাআতান ফির রিজকি, রিজিকের মধ্যে আল্লাহ তাআলা প্রশস্ততা দান করেন, কোনো অভাব থাকে না, অভাব থাকে না। আল্লাহু আকবার। ঘরের মধ্যে কোনো অভাব নাই, ব্যক্তি জীবনে অভাব নাই, পারিবারিক জীবনে অভাব নাই, সামাজিক জীবনে অভাব নাই, নীরব, নিস্তব্ধ, নিশ্চিন্ত একজন আনন্দ চিত্তের একজন মানুষ হয়ে যায়, এর চেয়ে সুখী মানুষ আর হতে পারে না। রিজিকের মধ্যে বরকতের ফয়সালা যখন হয়ে যায়, বরকতি রিজিক যখন ঘরে আসা শুরু হয়ে যায়, ওই ঘরে আর কোনো অভাব থাকে না। 4 নম্বর পুরস্কার, ওয়া সিহাতান ফিল বাদান, সুস্থতার নিয়ামত আল্লাহ তাআলা দান করেন। নেক আমল করবা, নেক আমল করতে দেরি, আল্লাহ তাআলা 4 নম্বর পুরস্কার দিতে দেরি হয় না। 4 নম্বর পুরস্কারটা হলো আল্লাহ তাআলা সুস্থতার মতো নিয়ামত দান করেন। সুস্থতা নিয়ামত এত বড় নিয়ামত, যে নিয়ামতের মাধ্যমে আল্লাহর গোলামি করা যায়। শুধুমাত্র মাথাত ব্যথা হইলে সুবহানাল্লাহ উচ্চারণ করা যায় না, জ্বর হইলে মসজিদে যাওয়া যায় না, ঠিকভাবে শান্তিতে আল্লাহর কুদরতি পায়ে সিজদা দেওয়া যায় না। সুস্থতা এমন একটা নিয়ামত, এমন একটা নিয়ামত। নবীজি বলেন, "ইগতানিম খামসান ক্বাবলা খামসিন।" পাঁচটা জিনিসকে মূল্যায়ন করো, পাঁচটা জিনিস তোমার কাছে আসার আগে। এই পাঁচটার মধ্যে একটা হলো সিহহাতাকা ক্বাবলা সুকুমিক, সুস্থতার কদর করো, মূল্যায়ন করো অসুস্থতা আসার আগে। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা বলেন, নেক আমল করতে দেরি, সুস্থতার নিয়ামত আল্লাহ দিতে দেরি করেন না। কয়টা পাইলাম? বলেন, বলেন, জোরে বলেন, কয়টা? চারটা। সর্বশেষ, ওয়া মাহাব্বাতান ফি কুলুবিল মাখলুক। আর 5 নম্বর পুরস্কার হলো গোটা পৃথিবীর সৃষ্টিকুলের অন্তরে আল্লাহ তাআলা মহব্বত ঢুকাইয়া দেন। গাছ বৃক্ষলতা পর্যন্ত মহব্বত করে। সময় নাই, লম্বা ঘটনা। পটিয়া মাদ্রাসার 2 নম্বর মুহতামিম হাজী সাহেব, হাজী ইউনুস সাহেব রহমতুল্লাহ আলাইহি আফ্রিকার জঙ্গলে সফরে গেছেন, দাওয়াতের সফরে। যাওয়ার পরে দেখেন রাস্তার মাঝে, তখনকার আফ্রিকার জঙ্গল, 50-60 বছর আগের আফ্রিকার জঙ্গল, রাস্তার মধ্যে বিশাল বড় বাঘ বসে আছে, একবারে এক মাথায় আরেক মাথায়। ড্রাইভারে বলে, "হুজুর, এখন কি করব? গাড়ি সামনে দিয়ে নিলেও সমস্যা, পিছনে গেলেও সমস্যা।" হুজুর বলেন, "আরে সামনে চলো, সামনে চলো।" ডরাই ডরাইয়া ড্রাইভারে গাড়ি সামনে আগায়। যখন গাড়ি সামনে যায়, তখন দেখে যে আস্তে আস্তে বাঘ রাস্তা ছাড়তেছে। কি না, সুবহানাল্লাহ বাড়িত গিয়া কইবা না, গাড়ি একেবারে কাছে চলে গেছে। যাওয়ার পরে দেখা যায় ওই বাঘ তার সামনের দুইটা ঠ্যাং উঠাইতেছে, দুইটা হাত উঠাইতেছে। বুঝা যায় যে সে যেন তার ভাষায় বুঝাইতে চাইতেছে, "এ আল্লাহর ওলি, তুমি একটু তোমার পবিত্র হাতটা দাও না, আমি তোমার হাতটা স্পর্শ করে আমার জীবনকে ধন্য করব।" এমতো অবস্থায় ড্রাইভারকে বললেন, "আরে গ্লাস খুলো।" এবার গ্লাস খুললেন, গ্লাস খোলার পরে হজরতে হাত বাড়াইছেন, এখন বাঘে তার হাত দিছে, দিয়া মুলাকাত করি আবার লেঙ্গুল আটাইয়া বিদায়। ওয়া মাহাব্বাতান ফি কুলুবিল মাখলুক। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বলেন, ও দুনিয়ার মানুষ, নেক আমল করতে দেরি, গোটা পৃথিবীর সৃষ্টির অন্তরে মহব্বত দিতে দেরি হয় না। এই জন্য নেক আমল করলে পুরস্কার আছে না নাই? আরো জোরে বলেন, আছে না নাই? তাহলে দুইটা কথা আমি বললাম, একটা কথা মুমিনের পরিচয় দিলাম সংক্ষিপ্তভাবে, আর নাম্বার 2, একজন ইমানদার যখন নেক আমল করে তখন কয়টা পুরস্কার পায়? পাঁচটা পুরস্কার পায়। আজকে আপনারা এগুলা আমল করতে রাজি আছেন তো ইনশাআল্লাহ? রাজি আছেন তো ইনশাআল্লাহ? এখনই পুরস্কারের মালিক অই যিতাম। কে কে রাজি? দুইটা হাত উঁচা করেন। আল্লাহ আমাদেরকে কবুল ফরমাও। মহব্বতে বলেন আমিন। হাত নামান। তাহলে একটা পরীক্ষা হয়ে যাক। পরীক্ষা দিতে রাজি আছেন তো? একজন উঠতে পারতা না। আমি এশার নামাজ গিয়া খানিশাইল পড়তাম, এর কারণে আমারও দৌড় আছে, বিধায় কেউ উঠতে পারতা না। ইনশাআল্লাহ কেউ তো উঠতা না। আমি একটা জিনিস চাইব যে, কারণ নেক আমল করলে তো খুশি লাগতো, ঠিক না? নেক আমল করলে দিল খুশি হয়। তাহলে আজকে দিলের মধ্যে একটা আনন্দ নিয়ে এই মাহফিল থেকে বিদায় হবেন। এই জামিয়ার যারা তালিবুল ইলম, নবীর মেহমান, এদের খাবারের জন্য এক মাসে 60টা বস্তা চাল লাগে। এক পরিবারো এক বস্তা চাউল অইলে পেরেশান। 60 বস্তা এই মাদ্রাসার তালিবুল ইলিমদের জন্য প্রতি মাসে লাগে। আমি আপনাদের খেদমতো একটা আরজ করতাম, এই বাইচ্চাইন্তরে অন্ততপক্ষে একটা মাসর খাবার দিয়া যাইতাম, 60 বস্তা চাল, 12 বস্তা আলু আর 7 বস্তা ডাল। ইটা মুহতামিম সাব হুজুরর সবক, সবক শুনাইলাম। আমি আসার পরে হুজুরে সবক দিছইন, আমি সবক মুখস্থ করি আইছি। এক মাসে 60 বস্তা চাল, 12 বস্তা আলু, 7 বস্তা ডাল। 60 জন ব্যক্তি যদি একটা বস্তা, একটা বস্তা করে দিতে পারেন, এক মাসের খাবার হয়ে যাবে। আপনি দিবেন এক বস্তা, মাদ্রাসার এক মাসের খাবার হবে। আলহামদুলিল্লাহ, আমার অউ সাদা দাড়িওয়ালা মুরব্বী সাব এক বস্তা। আপনারা যেইন চিনইন, অনো খাড়া অউক্কা পয়লা। চিননেওয়ালা একজন খাড়া অউক্কা। অউ তো, অউ তো বেড়া। নাম কইতে কইতে জিকার করতে, চিননেওয়ালা নাই নি একজন? এই জনাব মরম আলী সালিক মিয়া সাব, কোন গ্রাম? শেরপুর, 1 নম্বরে এক বস্তা চাল। একটা বার জোরে বলেন আলহামদুলিল্লাহ। আল্লাহ, তুমি পাঁচটা নিয়ামত দিয়া তুমার বান্দারে মালামাল করো, জোরে বলেন আমিন। নাম্বার 2, একটা বস্তা, 2 নম্বর একটা বস্তা কে দিবেন? মাশাআল্লাহ। এক বস্তা না পাঁচ বস্তা? এক বস্তা। আলহামদুলিল্লাহ। জনাব ফরিদুদ্দিন সাব, 2 নম্বর এক বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ পাঁচটা পুরস্কার দিয়া তুমি মালামাল করো। একটা বার জোরে বলেন আমিন। আরে ভাই, এই মাত্র বললাম, নেক আমল করতে দেরি, পাঁচটা পুরস্কার পেতে দেরি নয়। বলেন, হিম্মত করে সবাই হাত উঁচু করেন, নিয়ত করেন, আল্লাহ তাআলা তৌফিক দিবেন যে ইনশাআল্লাহ 2 দিন পরে, না সপ্তাহ দিন পরে, না আপনার 20 দিন পরে একটা বস্তা চাল দেব। 3 নম্বর একটা বস্তা চাল কে দিবেন? মাশাআল্লাহ, আমার উস্তাদুল মুকাররম শেখ জকিগঞ্জি দামাত বারাকাতুহুম, 3 নম্বর এক বস্তা। আল্লাহ হুজুরের সিহত বরকত দাও, হায়াতে বরকত দাও, আমাদের মাথার উপরে দীর্ঘ জীবন ছায়া বাকি রাখো, জোরে বলেন আমিন। আলহামদুলিল্লাহ, 4 নম্বর একটা বস্তা চাল, 4 নম্বর। আল্লাহ, 60 জন মানুষ চাইছে, মাত্র এক বস্তা, এক বস্তা করে। আরে আপনে নিয়া খান 3000, 3500, 4000 টাকার চাল, আমাদের এত টাকার দরকার নাই, আমরা মোটামুটি 2500 টাকার চাল হলেই হবে। ধান হবে না, পাথর হবে না, এই দুইটা ছাড়া মোটামুটি খাবার যদি যোগ্য হয়, আমাদের হয়ে যায়। হিম্মত করেন, 4 নম্বর একটা বস্তা চাল কে দিবেন? কবির আহমদ সাব, 36। আলহামদুলিল্লাহ, কবির আহমদ সাব, 36, 4 নম্বর এক বস্তা চাল। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ পাঁচটা পুরস্কারের মালিক বানাই দাও, জোরে বলেন আমিন। 5 নম্বর একটা পুরস্কার, পুরস্কারও পাঁচ আর সিরিয়ালও পাঁচ। আল্লাহ, এমন কপালওয়ালা তোমার কোন বান্দা? 5 নম্বর একটা বস্তা চাল। মাশাআল্লাহ, আমার যুবক ভাই মুসা আহমদ ভাই, কোন গ্রাম চিনেন নি? রানাপিং। মুসা আহমদ ভাই, 5 নম্বর এক বস্তা চাল। আল্লাহ, আমার যুবক ভাইর যৌবনে বরকত দাও, মহব্বতে বলেন আমিন। আল্লাহ, পাঁচটা পুরস্কারের মালিক বানাই দাও। আমিন, জোরে আমিন খান করতে। 6 নম্বর, সুবহানাল্লাহ, ছয়ের বড় বরকত, গোটা পৃথিবী আল্লাহ তাআলা 6 দিনে বানাইছেন। সুবহানাল্লাহ কইতা না নি? আল্লাহ, ইতা সুবহানাল্লাহর মালিক কে অইতা? এই যত সুবহানাল্লাহ অইছে, সব সুবহানাল্লাহর সবর মালিক। আল্লাহ, তোমার যে বন্দায় 6 নম্বর এক বস্তা চাল দিবেন, আল্লাহ, তোমার বন্দারে ওলা ধনী বানাইয়া দিও, জোরে বলেন আমিন। 6 নম্বর একটা বস্তা চাল, 6 নম্বর। আল্লাহ, একটা মাসর খাবার হোক, একটা মাসর অন্তত পক্ষে চালের ব্যবস্থা হোক। আমরা এই আয়োজন, বিশাল আয়োজন, মেহমানরা আসতেছেন, এত বিশাল আয়োজন, কত পেরেশানি, এইরকম একটা আয়োজন করতে একটু হিম্মত করেন। 6 নম্বর একটা বস্তা চাল কে দিবেন? আল্লাহ, আল্লাহ, তুমি হিম্মত দাও। আমিন খান কউক্কা রে। যদি ই মাসো না পারইন, তে পরর মাসো দেইন জানি, অসুবিধা নাই। ই মাসো 25 কেজির এক বস্তা, পরর মাসো 25 কেজির এক বস্তা, সুযোগ আছে। হিম্মত করেন। না, এই মাসো 1000 টেকা দিবেন, পরর মাসো 1000, এর পরর মাসো 500, এইভাবে 3 মাসে পাঠিয়ে দিবেন। হিম্মত করেন, 6 নম্বর এক বস্তা চাল। ইয়া আল্লাহ, আল্লাহ তুমি আটকাইও না রে বা। ই কয় দিনর খানি অইলো? যদি 60টা আপনার এক মাসর খানি অয়, তে প্রতিদিন দুইটা, মাত্র 2.5 দিনর খানি অইছে। 3 নম্বর দিনর খানি পুরা অইতো। মাশাআল্লাহ, এই মাদ্রাসার উস্তাদ মাওলানা ফেরদৌস আহমদ সাব, 6 নম্বর এক বস্তা চাল। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ ইলমে নাফের মালিক বানাই দাও, মহব্বতে বলেন আমিন। 7 নম্বর, সুবহানাল্লাহ। জি, নিয়াজউদ্দিন ভাই, 36, 7 নম্বর এক বস্তা চাল। একটাবার জোরে আলহামদুলিল্লাহ বলেন, জোরে আলহামদুলিল্লাহ বলেন। আরে দুইটা হাত উঁচু করে বলেন আল্লাহু আকবার। না, না, হয় নাই, হয় নাই, এখনো হয় নাই। তকবিরটা তো রইলেও গেছে না। একটু জোরে তকবিরটা দেন, দুইটা হাত উঁচু করে। নারায়ে তাকবীর, দ্বীন ইসলাম। আলহামদুলিল্লাহ, 7 নম্বর চাল। আল্লাহ পাঁচটা পুরস্কারের মালিক বানাই দাও, জোরে বলেন আমিন। 8 নম্বর একটা বস্তা, জান্নাতের গেইট অইলো আটটা। সুবহানাল্লাহ। আটর মাঝে বরকত আছে। আল্লাহ এই রকম বরকতি তুমার কুন বান্দারে বানাইবা? 8 নম্বর একটা বস্তা চাল, 8 নম্বর একটা বস্তা চাল। আল্লাহ, তুমার বান্দাদের দিল তো তুমার হাতে, তুমার কুদরতি হাতে। আল্লাহ, দিলের মধ্যে হিম্মত দাও। আয় আল্লাহ, পাঁচটা পুরস্কারের মালিক বানাই দাও। 8 নম্বর এক বস্তা চাল। ইয়া আল্লাহ, আল্লাহ তুমি কবুল ফরমাও। আচ্ছা, অউ 8 নম্বররে আমি দুই ভাগ করিলাম, 25 কেজির এক বস্তা, এক বস্তা, দুইজনে মিলিয়া 8 নম্বর। দেখেছেন, 25 কেজির একটা বস্তা কে দিবেন? মাত্র 25 কেজির একটা বস্তা চাল। এই যুবক ভাই অকল, বুঝিরা রে, তোমরা হিম্মত করো, হিম্মত করো। কারণ যুবকের মাধ্যমেই হয়েছে ইনকিলাব। অতীতের যেভাবে ইতিহাসে আমরা দেখেছি, 5ই আগস্ট 2024, আমরা দেখেছি যুবকদের কি পরিমাণ শক্তি আল্লাহ দিয়েছেন। 15-16 বছরের জালিমের জুলুম থেকে গোটা জাতিকে আল্লাহ মুক্ত করেছেন, ঠিক না? এই জন্য আমরা হিম্মত করি যুবক ভাইরা। 8 নম্বর বস্তার অর্ধেক, 25 কেজির একটা বস্তা কে দিবেন? মাশাআল্লাহ, আমার হউ 2 নম্বর বস্তা দেনেওয়ালা ফরিদ উদ্দিন সাব, তাইন 2 নম্বর বস্তাও দিছইন, এবার 8 নম্বর বস্তার অর্ধেক। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। অউ এক সাবে মনে হয় এক বস্তার মূল্য লইয়া আইরা। 8 নম্বর বস্তা পুরা হবে 25 কেজির একটা বস্তা চালের মাধ্যমে। অন্ততপক্ষে 10টা পর্যন্ত, 10 পর্যন্ত গেলে পাঁচটা দিনর খানি অইলো। 8 নম্বর বস্তাটা পুরা হবে 25 কেজির একটা বস্তার মাধ্যমে। ইয়া আল্লাহ। একজন মহিলা অসুস্থ, 500 টাকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। এ ভাই, এ ভাই, আপনে চাউল দিয়া দিতে অইবো। এখন উঠলেও চাউলর বস্তা। হ্যাঁ? আরেক মহিলায় 300 টাকা। আল্লাহ কবুল ফরমা, মঞ্জুর ফরমা। ও ভাই, উঠতে বুঝিয়া উঠিও। এখন কোমর সুজা করলে এক বস্তা বিল দিতে অইবো। আরেকজন 100। আল্লাহ কবুল ফরমা, মঞ্জুর ফরমা। ও ভাই, 25 কেজির একটা বস্তা দিলে তো আট বস্তা অইযিবো। আপনে দিবা 25 কেজির বস্তা, পুরা আট বস্তার সওয়াব পাইবা। সুবহানাল্লাহ। আল্লাহ কবুল ফরমা, মঞ্জুর ফরমা। ইয়া আল্লাহ, আমরা তো ইলা বাইরাল আলিম উলিম নায়। আপনারা যারা বাহিরে আছইন, এরা অপেক্ষাত তো বাদর জনর, ঠিক না? আমরাও গরিব গুরবার অইয়াও আছি। আল্লাহ তুমি কবুল করো, মঞ্জুর করো, মহব্বতে বলেন আমিন। আরে হিম্মত করেন, মাত্র 25 কেজির এক বস্তা চাল। সুবহানাল্লাহ। ইয়া আল্লাহ, 25 কেজিরও একটা বস্তা অইতো না নি? কুনু সুরত আড়াই বস্তা অই গেলে, 10টা বস্তা অইলে 5 দিনর খাবার অইতো। মহফিল শেষ করার পরে বুঝা গেল, আচ্ছা, আর না অইলে 5 দিনর চাউলর ব্যবস্থা অইছে। সুবহানাল্লাহ, সুবহানাল্লাহ। 25 কেজির একটা বস্তা চাল। আচ্ছা, দেখি, 1000 নগদ কে দিতে পারবেন? 1 নম্বরে নগদ 1000। কারোর পকেটে যদি থাকে, তাহলে হিম্মত করেন আর পকেটো হাতটা দেন, 1000 নগদ। দেখি কোন আল্লাহর বন্দার হিম্মত, 1 নম্বরে মাত্র 1000, না পারলে 500, দুইজনে 1000, 500 করি। সুবহানাল্লাহ, সুবহানাল্লাহ। পকেটো হাত দেন হিম্মত করে। ইতো পাঁচটা পুরস্কার পাওয়া তো এত সহজ না, একটু হিম্মত করতে হবে, কুরবানি করতে হবে। আমার ভাইরা সাউথ আফ্রিকা প্রবাসী আছে, শাহনাজ আহমদ। নগদ 5000 টেকা মতই যাওয়া গেছে দিয়া দেন। মাশাআল্লাহ, আমার বড় ভাই হযরত মাওলানা আব্দুল কুদ্দুস সাহেব দামাত বারাকাতুহুম, তান ভাইরা সাউথ আফ্রিকাত থাকইন শাহ নওয়াজ ভাই, 5000 টেকা নগদ। তান ভাইরার পক্ষ থাকি 5000 নগদ। আল্লাহ কবুল ফরমা, মঞ্জুর ফরমা, আমিন খানা কউক্কা। দুই বস্তার পরিমাণ অইগেছে। আমার তো এখন যে লাইনেও আইবো চাউল। 5000 নগদ আইছে দুই বস্তা, আলহামদুলিল্লাহ। এখন সাউথ আফ্রিকা থাকিয়া শাহনওয়াজ ভাই, আমার ভাই মাওলানা আব্দুল কুদ্দুস সাবর ভাইরা দুই বস্তার মূল্য নগদ 5000 টেকা। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ বিদেশর জীবন, জমিন বরকতওয়ালা বানাও, মহব্বতে বলেন আমিন। আর 500 টেকা, আরেকজনে 500 টেকা দিয়া গেছেন, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। এখন আমার অইগেছে 7.5 আর 2, 9.5 বস্তা, মাত্র আধা বস্তা রইছে, 10 খান ফুরত। নানু মিয়া সাব ফাড়ো বাড়ে, আল্লাহ কবুল ফরমাও, এই ফাড়ো বাড়ে আমার লজিং গেছে। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ জিন্দা মুর্দা সবাইরে মাফ ফরমাও। মাত্র আধা বস্তা, 25 কেজির একটা বস্তা দিবা, 10 বস্তা পুরা হবে। দেখি এমন কপাল ভাগ্যবান কে আছইন যে আপনে দিবা 25 কেজির একটা বস্তা চাল আর পুরা 10 বস্তা চালের সওয়াব। আব্দুল জব্বার তৈফুর। আব্দুল জব্বার সাব তৈফুর 25 কেজির এক বস্তা দিয়া পুরা 10 বস্তা বানাইলা। আমরা সবে কই আলহামদুলিল্লাহ। এবার আপনারার খেদমতে একটা আরজ, অউ পকেটো যে পয়সা আছে এর থাকি বড় নোট যেটা, ওটা আপনারা সবে দিতা পারবা নি? পরীক্ষা। পারবা নি সবে দিতা? আরে ইনশাআল্লাহ কইন না কেনে, ইনশাআল্লাহ কউক্কা। আল্লাহ চাইলে তো দিবা, না চাইলে তো ছোটটা উঠি গেলে তো আর আপনার করার কিচ্ছু নাই। একটা বার সবে পকেটো আত দেউক্কা, আর বড় নোট পাইতা অউ নিয়তে আত খান ঢুকাউক্কা, আর মাসার তালবা কয়েকজনটা উঠো, উঠিয়া মহফিলো আটো। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আয় আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আয় আল্লাহ জিন্দা মুর্দা সবাইরে মাফ ফরমাও। আয় আল্লাহ মুর্দেগান অকলরে, আয় আল্লাহ কবর জান্নাতের বাগান বানাই দেও। একটা বার মহব্বতে আমিন খান কউক্কা। দেন, সবাই দেন, একজনও খালি না। তালিবুল ইলম অকল, তালিবুল ইলম ভাইরা, আপনারাও দেন, 1 টেকা, 2 টেকা, আপনাদের টাকা বড় দামি টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আয় আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। হিম্মত করেন, একজনও খালি যাইবা না, 1 টেকা দিয়া অইলে শরিক অন, 1 টেকা দিয়া অইলে শরিক অন। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আয় আল্লাহ, শেখে চৌগরি রহমতুল্লাহ আলাইহি, শেখে তৈপুরি রহমতুল্লাহ আলাইহি, মোহাম্মদপুরি হুজুর রহমতুল্লাহ আলাইহি, আল্লাহ মিজানগরি হুজুর, আয় আল্লাহ, খোয়াজপুরি হুজুর, ফারকুলি হুজুর, ইয়া আল্লাহ, কত আসাতেজায়ে কেরাম, আমাদের দাদা উস্তাদরা দুনিয়াতে নাই। আল্লাহ, সবার কবরে আজকের মাহফিলের সওয়াবটুকু পৌঁছিয়ে দাও। মহব্বতে বলেন আমিন। যারা জিন্দা আছেন, হায়াতে তৈয়বা নসিব ফরমাও। আর বিশেষ করি আমার তৈপুরি হুজুর দামাত বারাকাতুহুম, আল্লাহ হুজুরর সিহত হায়াত বরকত দাও, লম্বা জিন্দেগি আমাদের মাথার উপর বাকি রাখো। আমরা সবাই বলি আমিন। ফকিরুল্লাহ শেবুল ভাই 500 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আয় আল্লাহ, জিন্দা মুর্দা সবাইরে মাফ ফরমাও। আয় আল্লাহ, যত মানষে সাহায্য করি করি, জি। শাহিন আহমদ, পূর্ব চন্দনবাগ। শাহিন আহমদ সাহেব, পূর্ব চন্দনবাগ, এক বস্তা চাল। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আলহামদুলিল্লাহ। রায়হান। রায়হান ভাই। এক বস্তা চাউল, 36। 36, রায়হান ভাই, এক বস্তা, 12 নম্বর এক বস্তা। আল্লায় তো ইজ্জত রাখি দিছেন, 12 মাসে এক বছর হয়। আমিও 12 নম্বর বস্তা দিয়া পৌঁছে গেছি। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, পুরা এক বছরর বারাকাত দি মালামাল ফরমাও। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. সুপ্রিয় উপস্থিতি, এ পর্যায়ে সংক্ষিপ্ত নসিহত পেশ করবেন উস্তাজুনাল মুকাররম আল মুবাজ্জাল হযরত